సో హాయ్ ఫ్రెండ్స్, అందరికీ అందరూ బాగున్నారు అనుకుంటున్నా. సో దిస్ ఈస్ రామ్ అండ్ మీరు చూస్తున్నారు టెక్ విత్ గేమింగ్ యూట్యూబ్ ఛానల్. సో మన అన్బాక్సింగ్ ప్రోడక్ట్ చేయబోతున్నాం. సో నేను మీకు ఫర్దర్ ఆఫ్ ద వీడియో అన్బాక్స్ ప్రోడక్ట్ అని చూపిస్తాను. అందుకంటే ముందు మీరు మన ఛానల్ కొత్తగా చూస్తుంటే కనుక హిట్ ద లైక్ బటన్ అండ్ డూ షేర్, డూ కమెంట్ అండ్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోద్దు. సో మన ప్రోడక్ట్లోకి వెళ్ళిపోతే ఆల్రెడీ. సో ఇంకా నిమిషం దిస్ ఈస్ అవర్ ప్రోడక్ట్. సో ఇది చాలా పెద్ద ప్రోడక్ట్ ఉంది, చూసింది కనుక చాలా పెద్ద ప్రోడక్ట్. ఇంచుమించు నా 1 హ్యాండ్ అంత ఉంది ఎంత. సో ప్రోడక్ట్ ఎంత చూద్దాం, ఓపెన్ చేద్దాం. సో మనకి ఇది అమెజాన్ నుంచి అయితే కొన్నాను అనమాట, చూసుకోవచ్చు మీరు ఫ్రమ్ ది అమెజాన్. సో ఓపెన్ చేద్దాం, ఓకేనా. ఫస్ట్ ఒకసారి బాక్సింగ్ చేద్దాం. దీన్ని ఎలా పడితే అది చేయడం మన మామూలు ఉండదు. ద ప్రోడక్ట్. సో చూసారు కదా, మన డ్రీమ్ ప్రోడక్ట్ అనమాట. ఇది ట్రైపాడ్ ఫర్ మన స్టూడియో కోసం అని చెప్పేసి ఇది Syvo అనే ఒక కంపెనీ నుంచి అయితే ఇది ప్రోడక్ట్ ఉంది. సో కదా Syvo అని చెప్పి ఒక కంపెనీ ప్రోడక్ట్. ఇది ఇది S150 అంట, లైట్ వెయిట్ ట్రైపాడ్, న్యూ అంటే మనకి. సో ఇది ఇలా ఉంది ప్రోడక్ట్ వచ్చి, ఇదన్నమాట ట్రైపాడ్. సో ఇది మనకు వచ్చి మన మొబైల్ ఫోన్కి యాక్షన్ కెమెరా, గోప్రో అండ్ ఐప్యాడ్ కూడా యూస్ చేసుకోవచ్చు, చూసారు కదా. అండ్ ఇక్కడ కొన్ని ఇది ఉన్నాయి. మ్యాక్స్ హైట్ వచ్చి 1396 మిల్లీమీటర్స్ అండ్ మినిమం హైట్ వచ్చి 415 mm అండ్ ఫోల్డెడ్ హైట్ వచ్చి 425 mm అండ్ మ్యాక్స్ ట్యూబ్ డైమీటర్ అవ్వండి మనకి ఎందుకు. దీని వెయిట్ వచ్చి 480 grams అంట. మ్యాక్స్ వెయిట్ వచ్చి 5 kgs అంటే మనకి ఇచ్చేస్తుంది. సో ఇదైతే ప్రోడక్ట్. ఇది Syvo అని చెప్పు కంపెనీ నుంచి అయితే మనం తెప్పించుకున్నాం, ఆర్డర్ పెట్టాం అనమాట. సో ఈ బాక్స్ మనకి పని లేదు. సో లెట్స్ పుట్ బాక్స్ సైడ్. సో ఇదే అనమాట, చాలా వెయిట్ కొంచెం ఉంది కనబడుతుంది. సో మనకి ఒక బ్యాగ్ ఇచ్చిండు, వేరే ఇట్లా వేసుకెళ్ళిపోవచ్చు మనం అక్కడికి తీసుకెళ్ళినా కూడా. సో అంతే కదా. అండ్ నేను ఒక అన్బాక్స్ చేద్దామా, అన్ప్యాక్ వండి ఇక్కడ ఉంది, అన్ప్యాక్ చేద్దాం. గ్లాడ్ ఇదిగోండి, ఇక్కడ ఉంది మనకి. ఇది వచ్చి ట్రైపాడ్. ఓపెన్ అవ్వ బ్రో. ఇది ట్రైపాడ్. వెయిట్ ఏముంది భయ్యా, మస్తు వెయిట్ ఉంది భయ్. అండ్ నాకు ఇదే బ్యాక్ క్వాలిటీ కూడా నచ్చింది, మంచి కొంచెం బ్యాక్ క్వాలిటీ కూడా బాగుంది, పర్లేదు. Syvo అని చెప్పి కంపెనీ నుంచి అనమాట. ఇది Syvo. ఇది మనకి మొబైల్ హోల్డర్ ఒకటి ఇచ్చిండు నాకు. ఇది బాగా మ్యాక్సిమం ఇది ఇచ్చి కానీ మనం కొనుక్కోవడం బెస్ట్. లాంటి ఇది కొనుక్కుంటే బెస్ట్ అని నాకు అనిపిస్తుంది. సో ద మెయిన్ మ్యాటర్ ఆఫ్ ద వీడియో ఇది అనమాట. మంచి గట్టిగా ఉన్నాడు భయ్యాడు. ఓపెన్ ఇట్. సో చాలా అంటే చాలా బరువు ఉందన్నమాట గైస్ ఇది. మా అమ్మమ్మ ఈ మన మెయిన్ ట్రైపాడ్ కంటే చాలా గట్టిగా ఉంది ఇది. మంచిగా ఇక్కడ కార్డ్ ఇది పడిపోయింది భయ్యా. వి హ్యావ్ వన్ కార్డ్, ప్రమోషనల్ ఆఫర్, వాట్సాప్ సండే ఆఫ్ కార్డ్ ఇచ్చిండు. మన తర్వాత చూద్దాం ఇవన్నీ. సో దిస్ ద ట్రైపాడ్. మీకు సౌండ్ చూసి అర్థమైపోతుంది, నా ప్లాస్టిక్ ట్రైపాడ్ కంటే కొంచెం క్వాలిటీ ట్రైపాడ్లో ఉంది భయ్యా. అండ్ అబ్బా ఏంటి బ్రో, అమ్మా సాయిరామ్, చాలా పెద్ద ఉంది భయ్య ఇది. ట్రైపాడ్ వాస్ అమేజింగ్ మచ్చా. ట్రైపాడ్ వాస్ అమేజింగ్, జింగ్ అమేజింగ్. ఇది చూసుకున్నట్టు ఇక్కడ Syvo 510 అని S510 అని చెప్పి ఉంది. సో వీ హ్యావ్ ఇక్కడ మంచిగా మూవ్ చేసుకోవడానికి ఇలా ఒకటి, దీన్ని టైట్ చేసుకోవచ్చా? గైస్ టైట్ చేసుకోవచ్చు. అండ్ వీ హ్యావ్ దిస్, ఇట్లా తీస్తే ఐ హోప్ ఇది వస్తుంది అనమాట తీస్తే. ఓకే, ట్రైపాడ్ ఇస్ మచ్చా గుడ్రా, అసలు చాలా బాగుంది. ఐ వాస్ నాట్ ఎక్స్పెక్టెడ్ దిస్. ఓ బాయ్, ఏ క్యా లగ్తే హే. అచ్చా, అబ్బా సాయిరామ్, చాలా బాగుంది భయ్యా.
సో ప్రోడక్ట్ చాలా బాగుంది. సో డీటెయిల్ రివ్యూ అయితే ఇవ్వలేకపోయింది మీకు, నాకు తెలిసి యాంగిల్ బాగా లేదనుకుంటా, నాకు తెలిసి అనుకుంటున్నాను నేను. సో ఇది స్టాండ్స్ ఉంది, ఇట్లా ఉంది, మంచి హైట్ ఉంది అండ్ గట్టిగా ఉందన్నమాట, హార్డ్. సో కొంచెం హార్డ్ ఉంది, బ్లాక్ కలర్ అనమాట ఇది. నాకు ఇది 899 రూపీస్ అయితే పడింది, 890 850 సంథింగ్ పడింది అనమాట. మీకు డిస్క్రిప్షన్ నుంచి ట్రైపాడ్ లింక్ ఇస్తాను, ఇఫ్ యూ వాంట్ యూ కెన్ బై ఫ్రమ్ దేర్ అనమాట, అమెజాన్ నుంచి. ఎటువంటి ప్రమోషన్ గిమోషన్ కాదు మనకి ఎవరు కూడా. మీరు ఫస్ట్ అవర్ అనుకోండి, అమ్మ ఈ హైట్ వరకు ఇట్లా ఉందన్నమాట, చూసుకోవచ్చు. ఈ హైట్ వరకు ఇది ఇట్లా లేస్తుంది, ఓన్లో ఇదే నక్కాలంటే. భయ్యో ఎంత గట్టిగా ఉంది ఇది, వెరీ టఫ్ బ్రో. అనుకున్న దానికంటే చాలా గట్టిగా ఉందన్నమాట, చాలా గట్టిగా ఉంది బ్రో. ఇది అనుకున్న దానికంటే ఎలా తీయాలని అని వెనక్కి అమ్మ వచ్చింది. దాదా భయ్యా, యా. సో ఇదన్నమాట గైస్ ఈరోజు మన వీడియో, జస్ట్ స్మాల్ అండ్ స్వీట్ అండ్ స్మాల్ వీడియో. సో కదా, నెక్స్ట్ మళ్ళీ ఇంకో అన్బాక్సింగ్తో కలుద్దాం. నెక్స్ట్ ఒక మంచి అన్బాక్సింగ్ అండ్ మంచి రివ్యూ అయితే ఉందన్నమాట. ప్రోడక్ట్ నా కళ్ళ ముందరే ఉంది, సో మీకు అప్పుడే రివ్యూ ఇవ్వను. అయినా చెప్పడం మర్చిపోయినండి, ఇది మనకి 2 టైప్స్గా పెట్టుకోవచ్చు. ఇట్లా అయినా పెట్టచ్చు, ఆర్ ఎల్స్ ఇట్లా పెట్టుకోవచ్చు. మనం ఇట్లానే పెడదాం, మనకి ఇలాగే అవసరం ఉంది. ఇట్లానా, ఎస్, లైక్ దిస్. చూడండి. భయ్యా, నేను చెప్పేది ఏంటంటే మీరు ఒకటి కొనుక్కోవడం బెటర్ అడిషనల్గా, ఎందుకంటే బాగోదు. మీకు ఆ డొక్కు ట్రైపాడ్ కూడా ఇచ్చాడు, అది వెంటనే దొబ్బేసి అనమాట, అంత గట్టిగా ఉండవు. నేను దాన్ని 2 years నుంచి వాడుతున్నాను, నాట్ ఈ యూట్యూబ్ అంటే వాడినాను. ఇంతకుముందు వాళ్ళని కొనుక్కున్నది ఫొటోస్కి వాటి కోసం చెప్పేసి. సో మీరు ఎవరైనా ఇంకా ఇన్స్టాగ్రామ్లో ఫాలో అయిపోతే ప్లీజ్ ఫాలో, డిస్క్రిప్షన్లో లింక్స్ ఉంటాయి. ఆర్ ఇది మన ఇన్స్టా ఐడి @techwithgamimg. సో ఫాలో అవ్వండి అండ్ ఛానల్ కూడా సబ్స్క్రైబ్ చేసుకోండి. సో మళ్ళీ ఇంకో వీడియోతో కలుద్దాం. అంటే దెన్ టేక్ కేర్, బాయ్, జై హింద్.